ถ้าเฮามีเงินบ่อึดแต่พี่แต่น้อง บ่อึดแต่เพื่อนแต่ฝูง คำนี้บ่เกินจริงจ้าทุกคนจ้า ถ้าบ่มีเงินเพื่อนฝูง คนรู้จักกะตีโตออกห่าง นี่แหละเนาะจ้า เขาเอิ้นว่าความเป็นจริงของโลกมนุษย์เฮา มาจ้าทุกคนจ้า การกลับมาอยู่บ้าน EP 2 ของเฮาจ้า หลังจากที่ตุ๊กกี้ได้เคลียร์ทำความสะอาดแล้วเรียบร้อย ตุ๊กกี้ก็ได้ปูผ้ายางจ้าทุกคนจ้า มื้อนี้ตุ๊กกี้กับน้องก็ได้ไปซื้ออิฐมาจ้า ว่าสิเอามาเฮ็ดเป็นแปลงผักจ้าทุกคนจ้า ซื้ออิฐแบบนี้ราคาจะถูกกว่าอิฐแดงอิฐประสานจ้า ช่วงนี้งบน้อยจ้า ก็เลยได้อิฐแบบนี้มาจ้าทุกคนจ้า เฮ็ดไปก่อน ต้นทุนเฮามันบ่หลาย ก็ต้องเฮ็ดไปก่อนจ้าทุกคน ตุ๊กกี้มีเรื่องหนึ่งสิเว้าสู่ฟังเด้อจ้า ก็บ่รู้เนาะจ้าว่ามีไผเป็นคือครอบครัวของตุ๊กกี้บ่ ที่เฮากลับมาอยู่บ้านแบบนี้ก็คือพ่อกับแม่ก็บ่เห็นด้วยดอกจ้า เพิ่นบอกว่ากลับมาอยู่บ้านแล้วสิเฮ็ดหยังอยู่ สิเฮ็ดหยังกิน สิหาอิหยังเนาะ จั่งสิพอใช้พอสอย มันก็แม่นความเพิ่นอยู่ดอกจ้า แต่ว่าบางทีการที่เฮาหมดกำลังใจ เฮาก็อยากกลับมาพักใจพักกายอยู่บ้านนั่นล่ะจ้า อย่างเช่นมื้อนี้ล่ะจ้า ตุ๊กกี้ก็ซื้อของมาเฮ็ดแปลงผัก พอแต่แม่เพิ่นเห็นตุ๊กกี้เฮ็ดเท่านั้นล่ะจ้า มาเฮ็ดอิหยังอ้อเยาะแอแยะ เฮ็ดจั่งซี้มันสิพอขายพอได้เงินติ ตุ๊กกี้ก็บ่ได้คิดว่าสิเฮ็ดให้มันร่ำมันรวยจ้า แต่ว่ามันเป็นความสุขทางใจ ที่เฮาเฮ็ดแล้วเฮาก็มีความสุขในแบบของเฮา บางทีทุกคนจ๋า เชื่อบ่จ้า กำลังใจจากครอบครัว กำลังใจจากคนรอบข้าง มันคือแรงผลักดันของเฮา ที่สิเฮ็ดให้เฮามีชีวิตก้าวต่อไปจ้า ถึงเฮาสิล้มลุกคลุกคลานปานใด แต่ถ้าเฮามีกำลังใจจากคนรอบข้าง มันก็เฮ็ดให้เฮาได้ลุกต่อสู้กับปัญหาต่างๆ จ้า อย่างเช่นทุกมื้อนี้ตุ๊กกี้ก็เริ่มจากศูนย์ พยายามตั้งโตตั้งใจเฮ็ดในสิ่งที่เฮาบ่ต้องลงทุนหลาย อย่างเช่นเฮ็ดคลิปนี่ล่ะจ้า ตุ๊กกี้ก็อยากให้ทุกคนที่ผ่านไปผ่านมาเป็นกำลังใจให้ตุ๊กกี้แหน่เด้อ เพราะว่ากำลังใจคือสิ่งสำคัญที่สุด ที่เฮ็ดให้ตุ๊กกี้อยากสิเฮ็ดคลิปขึ้นมาต่อ จั่งใดผู้ใดผ่านไปผ่านมาแล้ว ตุ๊กกี้ก็ขอแหน่เด้อจ้า ขอให้ทุกคนกดคอมเมนต์ กดแชร์ กดใจ ให้กำลังใจตุ๊กกี้แหน่เด้อจ้า มื้อนี้อิฐเฮาก็บ่พอ เดี๋ยวมื้อหน้าตุ๊กกี้ซื้อมาใส่ใหม่จ้าทุกคนจ้า